హాయ్! ఈరోజైతే మనం 'కుబేరా' మూవీకెళ్తున్నాము. ఇలా ఇద్దరమే ఎళ్తే ఏం బావుంటది చెప్పండి? ఫ్యామిలీ మొత్తం ఎళ్తే ఎంజాయ్ చేయొచ్చు. ఇక్కడైతే మా వాళ్ళు మెల్లగా నడుస్తున్నారు. ఇంకా మూవీకి లేట్ అయిపోద్దని చెప్పేసి నేనెళ్లి ముందు టికెట్స్ తీసేసాను. ఇంకా ఫస్ట్ హాఫ్ స్టార్ట్ అయ్యాక మనకు ఆకలేసింది. ఇంటి దగ్గర నుంచి స్నాక్స్ తెచ్చుకున్నాం మేమైతే. ఇంటి దగ్గర నుంచి ఎన్ని తెచ్చుకున్నా ఇంటర్వెల్‌లో కొనుక్కోకపోతే మనసు ఆగదు కదా! సో, పాప్‌కార్న్ తీసుకున్నాము. పాపం మా వాళ్ళు పాప్‌కార్న్ తింటుంటే ముఖేష్ అన్ని యాడ్ వచ్చింది. చాలా ఫీల్ అయిపోయారు. నేను మా మమ్మీ వచ్చుంటే ఇంతలా ఎంజాయ్ చేయకపోదుమేమో. మా ఫ్యామిలీతో వచ్చాం కాబట్టి మేమైతే మంచిగా ఎంజాయ్ చేసాం మూవీ అయితే. మా వాళ్ళకైతే మూవీ చాలా బాగా నచ్చిందంట. నిజంగా మూవీ అయితే చాలా అంటే చాలా బాగుందండి. మీరు ఇంకా చూడకపోతే వెళ్ళి చూసేయండి. ధనుష్ గారి యాక్టింగ్ అయితే చాలా నచ్చింది నాకైతే. ఇంకోసారి చూడొచ్చు తెలుసా మూవీ ఆయన యాక్టింగ్ కోసం. మేము బయటకు వచ్చేటప్పటికైతే వర్షం స్టార్ట్ అయింది లైట్ గా. మేమైతే ఇంకా ముసిగేసుకొని వెళ్ళిపోయాం. ఇంకేం చేయలేం కదా, అంబరిల్లా కూడా తెచ్చుకోలేదు. బాయ్.